먼지와의 전쟁, 이번엔 내가 이겼다. 에어메이드 스마트 타워 X. 아니 이거 나만 싫어? 청소기를 청소해야 되는 거, 먼지통 비울 때마다 만져야 되는 그 먼지 뭉텅이. 근데 이건 자동 먼지 비움으로 알아서 해결해준다. 스테이션에 꽂기만 하면 자동으로 먼지 비워주지. 배터리 충전, 본체부터 브러쉬 거치까지 올인원으로. 흡입력은 말해 뭐해. 570W 출력으로 유선처럼 강력하게 에코 AI 노멀 파워 터보 5단계 조절해 모드별 작동 시간까지 알려준다. 게다가 얘 진짜 똑똑해. 먼지 양이랑 바닥 재질 감지하는 청소기 봤어? 헤드브러쉬 마찰력 감지 센서로 바닥 재질 감지해주고, 먼지 흡입구에서 적외선 먼지 감지 센서로 먼지 양이랑 입자 크기까지 계산해준다고. 그래서 뭐다? 스마트하게 흡입량 조절해주니까 매트 위도 끼임 걱정 없이 그냥 쓱. 배터리 낭비 없이 효율적으로. 그거 알아? 초록색이 사람 눈에 가장 잘 인식된대. 그린파인더 브러쉬로 꽁꽁 숨어있는 먼지까지 싹 다 찾아낸다고. 나는 금방 지치는데 얜 안 지쳐. 공급성이 1%, 대용량 3.1mAh 배터리니까 청소하다 내가 먼저 방전된다. 와, 이렇게 스펙은 프리미엄인데 가격은 3분의 1 수준이라고?